สวัสดีครับคุณผู้ฟัง พ้อกับลุงดมลำปาวในตำนานเล่าขาน มื้อนี้ลุงดมลำปาวมารายงานตัวกับคุณผู้ฟังครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากจะให้ทางรายการของเฮาออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการได้ครับ โดยส่งมาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณฟังเป็นคนฟัง กับเรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อกันอยู่นี่กับลุงดมลำปาวเป็นประจำเช่นเคยครับ มื้อนี้มาฟังเรื่องหลอนๆ ที่เกิดขึ้นอยู่บ้านพักครูครับ ก่อนที่ฟังเรื่องราวที่เกิดขึ้นอยู่บ้านพักครู ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ เมื่อครั้ง เมื่อ พ.ศ. 2500 ประมาณ 16 17 นี่แหละครับ ช่วงนั้น ครูบรรจุใหม่จากจังหวัดอื่นครับ ไปบรรจุใหม่อยู่จังหวัดบึงกาฬ ช่วงนั้นจังหวัดบึงกาฬขึ้นอยู่กับจังหวัดหนองคายครับ เป็นเขตอำเภอ ถนนหนทางก็เป็นเขตชายแดน บ่เจริญปานใดครับ จากอำเภอไปหมู่บ้านนี่ ไปที่โรงเรียนนี่ก็เป็นถนนหินลูกรัง ฝุ่นนี่แดง หัวนี่เหนียวเหนอะหนะเลยนะครับ ช่วงหน้าแล้ง บ้านใดมีจักรยาน มีมอเตอร์ไซค์ รถยนต์นี่ ถือว่าฐานะดี ผมอีกคนหนึ่งครับ เป็นเด็กนักเรียนอยู่ในโรงเรียนแห่งนั้น ได้รับคำสั่งจากครูใหญ่ให้ไปทำความสะอาดบ้านพัก บอกว่าครูสิมาใหม่ โรงเรียนอยู่หม่องหั้นก็มีแค่หกชั้น หก ป. นักเรียนก็มีประมาณสัก 30 กว่าคนนี่แหละ บ่หลาย เป็นโรงเรียนบ้านป่ากันดาร ก็ยังมีป่า มีดง มีสัตว์ป่าต่างๆ อุดมสมบูรณ์ในเวลานั้นครับ พวกเฮานักเรียน มีทั้งเด็กน้อยทั้งผู้ใหญ่ครับ หกชั้นนี่แหละ ตื่นเต้น คุณครูใหญ่เพิ่นก็นำเด็กน้อยนักเรียนไปทำความสะอาด บอกว่าสิมีครูมาใหม่ พวกเธอไปเฮ็ดความสะอาด ไปเก็บไปกวาด ไปถู พากันไปถูเด้อ เดี๋ยวสิมีครูมาใหม่ พวกเฮาตื่นเต้น เพราะว่าทางโรงเรียนมีครูกันอยู่สองคนนั่นเอง ตื่นเต้นที่ได้เห็นหน้าครูใหม่ มาบรรจุใหม่ครับ พวกเฮาตื่นเต้นที่ได้พ้อหน้าครูใหม่ครับ หลังจากที่ทำความสะอาด เรื่องราวดำเนินการไปจั่งซี้ครับ หลังจากที่นักเรียนทำความสะอาดบ้านพักครูเรียบร้อย มื้อหนึ่ง คุณครูคนสวยแห่งจังหวัดอื่น เพิ่นก็เข้ามารายงานตัวกับครูใหญ่ครับ อยู่โรงเรียนแห่งนั้น พวกเฮานี่ตื่นเต้น พากันยืนเบิ่งกันเต็มครับ ครูคนสวยใจดีน่ารัก ครูได้แต่บอกว่า สวัสดีนักเรียนทุกคน เฮาก็ดีใจตบมือกัน ดีใจที่เห็นหน้าครู แล้วก็ทางครูใหญ่ ตอนที่เคารพธงชาติ เพิ่นก็ได้แนะนำตัว คุณครูให้มาใหม่ ให้เด็กน้อยอย่าดื้อ เด็กน้อยทุกคนอย่าดื้อเด้อ ฟังเชื่อฟังครู เพิ่นก็ว่าจั่งซี้เนาะ เฮาก็ดีใจ ตื่นเต้น ก็เฮ็ดตามประสาเด็กน้อยนะครับ หลังจากมื้อนั้นครับ ในช่วงเย็นๆ เรื่องที่เกิดขึ้นจั่งซี้ครับ คุณครูนี่เพิ่นมาผู้เดียว บ่มีหมู่ บ่มีผู้ใดมานอนนำเป็นหมู่ บ้านพักครูมันก็อยู่นอกบ้านเนาะ ก็อยู่บ่ไกลจากบ้านดอก แต่อยู่นอกบ้าน ห่างเดินไปก็ประมาณสักกิโลนี่แหละ อยู่นอกบ้าน โรงเรียนอยู่นอกบ้าน เพิ่นก็ได้ไปขออนุญาตผู้ปกครอง ก็มีตัวผมเองคนหนึ่ง แล้วก็หมู่ผู้ชายคนหนึ่ง น้องผู้หญิงอีกสองคน เพิ่นก็ได้ไปขออนุญาตคุณพ่อคุณแม่ คุณพ่อคุณแม่ คุณครูขออนุญาตเด็กนักเรียนไปนอนเฝ้า ไปนอนเฝ้า ไปนอนเป็นหมู่ จักคนสองคนเด้อค่ะ เพิ่นว่าจั่งซี้ครับ ให้ไปนอนเฝ้า นอนเป็นหมู่ สมัยแต่กี้ บ้านพักเป็นบ้านพักครูนี่เป็นบ้านไม้ บ้านไม้ ยกพื้นขึ้นสูงจักหน่อย เวลาย่างสิดังออดแอดออดแอด เสียงเป็นจั่งซั้นครับ เป็นจั่งซั้น คุณครูก็คุณครูมาใหม่ พวกเฮาก็ตื่นเต้น เพิ่นก็ได้ไปขออนุญาต น้องผู้หญิงสอง ผู้ชายสอง อยู่นำกัน นอนบ้านพักไม้หลังนั้นครับ เหตุการณ์ดำเนินไปต่อเนื่องครับ เรื่องราวเกิดขึ้นจั่งซี้ครับ คืนนั้นพวกเฮานี่สามสี่คนก็อยู่ในห้อง เป็นห้องบ้านพักครู นอนรวมกัน มีเตียงอันหนึ่ง คุณครู ครูใหญ่ให้เตรียม เพิ่นไปซื้อเตียงมาให้สำหรับครูนะครับ ก็นอนได้ประมาณสักคนสองคนนี่แหละ แต่เด็กน้อยนักเรียนก็ตัวน้อยเนาะ มีน้องผู้หญิงสองคน นอนนำครูบนเตียง พวกเฮาก็นอนอยู่บนพื้น เอาสาดปู หมอนก็มาแต่บ้านพู้นล่ะครับ เหตุการณ์เกิดขึ้นในคืนนั้นครับ ช่วงนั้นเป็นช่วงหน้าหนาว เดือนธันวา อากาศนี่หนาว ลมแฮงครับ ลมแฮง ลมตึมตึมตึม พัดใบไม้ ใบไม้อยู่หลังบ้านพัก เสียงออดแอดออดแอด ดังตึม ดังสู้สู้สู้ พัดใบไม้ครับ คืนนั้นจำได้ว่าเป็นข้างแรมนี่แหละ สลัวสลัว พวกเฮาอยู่บ้านพักครูก็ใส่ตะเกียง จุดตะเกียง หลังจากที่เฮาเข้านอนก็ดับตะเกียงกัน แสงจันทร์สลัวสลัวในคืนนั้น ทุกคนนอนหลับสนิทครับ คุณครูคงสิเมื่อย นอนหลับสนิท น้องผู้หญิงสองคนก็นอนคลุมโปงอยู่กับคุณครูครับ อยู่บนเตียง เฮาสองคนนอนอยู่ข้างล่าง เวลาผ่านไปบ่ฮู้ครับ เวลาเท่าใด แต่ว่าได้ยินเสียง ผมได้ยินเสียง นอนอยู่กับหมู่ข้างล่างพื้นในห้องบ้านพักครู ได้ยินเสียงย่างขึ้นบันได บ้านเป็นบันไดไม้ กึก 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 ขึ้นมา แล้วก็เงียบไป สักพักหนึ่งได้ยินเสียงเคาะประตู ก๊อก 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 ผมก็เอียงหูฟัง สะดุ้งตื่นมาพอดี เอียงหูฟัง เอ๊ะ คิดในใจว่า ผู้ใดน้อ สิมาเคาะประตูเอิ้นครู คือบ่ปาก คือบ่เว้าล่ะ ก็ได้แต่คิด ก็เลยบ่ได้อิหยังครับ ก็หลับไปจนฮอดยามมื้อเช้า พอมาตอนเช้า ก็เลยมาถามคุณครู คุณครูครับ คุณครูครับ เมื่อคืนนี่มีคนมาเคาะประตู เดินขึ้นมาบันได คุณครูได้ยินบ่ครับ คุณครูคนสวยบอกว่า ไม่ได้ยินนะ คุณครูบอกว่าบ่ได้ยิน บ่ฮู้ว่าเกิดอิหยังขึ้นครับ แต่คุณครูบอกว่าบ่ได้ยิน ก็แค่นั้นครูก็เงียบไป คืนที่สองผ่านไปครับ เฮาก็นอนคือเก่าเช่นเคยครับ นอนอยู่ ผมรู้สึกตัวอีกครับ ได้ยินเสียงเดินขึ้นบันได กึก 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 ขึ้นมา แล้วก็เคาะประตู คือเก่าครับ ก๊อก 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 ทีนี้ผมก็เลยยกคอขึ้นเบิ่งหมู่ หมู่ก็นอนเซยขด มันหนาว คุณครูก็คลุมโปงกับหมู่อีกสองคน น้องผู้หญิงสองคนนอนอยู่บนเตียง คลุมโปงกัน ผ้าห่มนวม บ่ได้ยินหยัง ครูก็ได้ เอ้า ผมก็เลยสะกิดหมู่ เฮ้ย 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 ได้ยินเสียงหยังบ่ ได้ยินเสียงเคาะประตูอะ คนเดินเข้ามาเทิงบันได เทิงบ้านพักเนี่ย ยินบ่ หมู่ก็งัวเงียสีขี้ตา เฮ้ย แม่นหยัง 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 ได้แต่จู้ๆ ปาก เลยไปสะกิดคุณครู สะกิดคุณครู คุณครูครับ คุณครูครับ ได้กระซิบกัน คุณครูครับ แม่นผู้ใดย่างขึ้นมาตรงบันได ครูได้ยินบ่ครับ เท่านั้นเองครับ คุณครูทุกคน เฮาทุกคน คุณครูกอดกับน้องผู้หญิงสองคนแน่นเลย เฮาสองคนก็กอดคอกันกับหมู่ หน้าต่างเป็นหน้าต่างไม้ มีช่องลอดให้เหลียวไปเบิ่งบรรยากาศข้างนอก ที่แสงจันทร์สลัวในคืนข้างแรมครับ เห็นเงาคนครับ เงาคนตะคุ่มตะคุ่ม เดินลงบันไดครับ แต่บ่เห็นหัวครับ บ่เห็นโต เห็นแต่ขา อ้าว เห็นแต่ขาคนย่างแบบ คือแบบถึงว่าขา เท้าบ่แตะพื้นนะครับ เท้าบ่แตะพื้น เห็นแต่ช่วงล่างครับ ช่วงบนบ่เห็น นี่คือสลัวๆ อ้าว เกิดอิหยังขึ้น เป็นอิหยังล่ะ คุณครู คุณครู เฮาสะกิดคุณครู บ่ จู้ๆ ปากไว้ อย่าเงียบๆ พวกเธอเงียบๆ คุณครูได้ว่าบอกเฮาจั่งซี้ ทุกคนต่างเงียบ คืนนั้นเฮาบ่ได้นอนเลยครับ พอมาถึงตอนเช้า ตอนที่ทุกคนมาโรงเรียน ได้ยินคุณครูสาว สาวสวยไปถามครูใหญ่ ครูประจำชั้นว่า มันเกิดอิหยังขึ้นกับบ้านพักหลังนั้น คุณครูก็เล่าว่า มันมีเหตุการณ์โดนมาแล้ว ก่อนที่ผมสิมาอยู่อีก คุณครูใหญ่ว่าจั่งซี้ เพิ่นว่า ไทบ้านเพิ่นเว้าว่ามีครูที่มาใหม่จั่งซี้ล่ะ เป็นผู้ชาย เพิ่นมาป่วย จักเป็นโรคอิหยังว่าซั่นว่า ไทบ้านก็เลยกับครูใหญ่ในคนก่อนนู้นแหละ เพิ่นก็หาหยูกหายามาให้กิน หลังจากที่กินยาแล้วเพิ่นก็พัก บัดยามมื้อเช้า เด็กน้อยนักเรียนก็มา นักเรียนก็เต็มเลยนะ ไทบ้านเพิ่นเว้า อันนี้ครูเพิ่นเว้าต่ออีกทีหนึ่งครับ เพิ่นก็เลยไปเคาะห้อง เห็นครูบ่ออกมาจักเทื่อ ไปเคาะห้อง เอ้า ห้องล็อกอยู่ นึกว่าบ่อยู่ ก็เลยหาคนก็บ่เห็น ก็เลยงัดประตูพังประตูเข้าไป ครูนอนตาค้างอ้าปากครับ นอนตาค้างอ้าปาก เพิ่นว่าจั่งซี้นะ เพิ่นเว้า ครูใหญ่เพิ่นเว้าสู่ครูที่มาใหม่ฟังครับ บ่ฮู้ว่าเกิดอิหยังขึ้นกับครูคนนั้น เห็นแต่นอนตาค้างอ้าปาก เพิ่นว่าจั่งซี้ เพิ่นก็เลย ครูใหญ่ว่าพยาบาลกำนันอิหยังกับเพิ่น พวกตำรวจมาจากอำเภอพุ้นแหละ เข้ามา เอาศพไปที่โรงพยาบาลในตัวอำเภอ ไปพิสูจน์ ไปรอรับญาติมารับครับ เหตุการณ์ก็เลยเกิดขึ้นจั่งซี้ครับ เป็นเรื่องที่มาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ขอบคุณคุณผู้ฟังทุกท่านที่ให้การติดตาม ภาพและบทจาก AI มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับ กับลุงดม ลำปาว เล่าให้กับคุณผู้ฟังได้ฟังกัน มื้อนี้ลาไปก่อน สวัสดีครับ